บ่คิดบ่ฝันว่าน้องธิดาลาวจะดังไกลฮอดพระธาตุโพน ทั้งที่ห่างไกลจากเฮือนน้องธิดาลาวเป็น 100 กว่ากิโลเมตร เอฟซีแฟนคลับเต็มลานวัด แห่กันเข้ามาถ่ายรูปถ่ายคลิป เพื่อจะเอาไปอวดพี่อวดน้องอยู่ทางเฮือนว่าซั้นเดะ สบายดีเอฟซีแฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ เป็นเรื่องที่มหัศจรรย์ใจหลาย งานคอนเสิร์ตมื้อแลงนี้ ข้อยคิดว่ามันน่าจะสนามแตกอะยะ บ่แตกต่างจากอยู่ที่เกาะดอนโขงแน่นอน เพราะว่าหยัง คันกรณีว่างานมื้อคืนนี้อยู่ทางพระธาตุโพน ซึ่งเป็นงานที่ใหญ่เป็นเบอร์ 2 ของแขวงสะหวันนะเขต งานใหญ่เบอร์ 1 ก็จะเป็นเฉลิมฉลองวัดพระธาตุอิงฮัง อันนี้เป็นพระธาตุโพน แต่พระธาตุโพนนี่เป็นพระธาตุที่ศักดิ์สิทธิ์ที่สุดอยู่ในภาคกลางของประเทศลาว แม้แต่นักการเมืองไทยหลายคนก็ยังได้มาบนบานศาลกล่าวขออยู่ที่พระธาตุโพน แล้วก็ประสบผลสำเร็จถึงขั้นได้เป็นนายกไทยมาแล้วสองคนด้วยกัน แต่บ่ขอเอ่ยนาม บ่ขอเอ่ยชื่อ มีสองคนแน่นอน บนบานศาลกล่าวกลับไปชนะเลือกตั้งเป็นนายก ท่านผู้ชม แล้วมื้อนี้เป็นนิมิตหมายที่ดี น้องธิดาลาวพาทีมงานบ้านศรีวิไลมาที่พระธาตุโพนเนาะ แล้วก็มาเจอพ่อๆ แม่ๆ ความจริงนะ ผู้ที่เขาเป็นเอฟซี ผู้ที่เขาเข้ามาถ่ายรูปถ่ายคลิปกับธิดาลาว คือเขาเจ้าเป็นช่างภาพ พวกเจ้ามาสังเกตเบิ่ง บ่ว่าจะอยู่ทางฝั่งลาวฝั่งไทย สถานที่ท่องเที่ยวใดที่เป็นแหล่งท่องเที่ยวที่มีคนเที่ยวชมหลายเนาะ เป็นแหล่งท่องเที่ยวที่มีชื่อเสียงอยู่จังหวัดนั้นๆ ก็จะมีช่างภาพเป็นหลายสิบคนมารอถ่ายรูปถ่ายภาพให้คนที่เข้ามาเที่ยวชม แต่มื้อนี้พิเศษ กลุ่มคนเหล่านั้นเขาจะบ่มาถ่ายรูปให้ธิดาลาว แต่เขาให้ทั้งพ่อครูศรีวิไลถ่ายรูปให้เขา เพื่อเขาจะเอารูปภาพดังกล่าว เอาวิดีโอดังกล่าวนั้นไปอวดหมู่ อวดพี่ อวดน้องอยู่ทางย้าวทางเฮือน ซึ่งหากะเข้ามาฮอดลานวัดนะ เผลอๆ คนทักน้องธิดาลาวตั้งแต่อยู่ลานจอดรถ เพราะว่าลานจอดรถก็ห่างจากหม่องธิดาลาวจะย่างมาฮอดโตพระธาตุโพนนี่ก็ โอ้ย หลายร้อยเมตรอยู่เด้เนาะ เป็นวัดที่มีชื่อเสียง อยากขอ อยากบนบานศาลกล่าว ต้องมาวัดนี้ ลานจอดรถกว้างขวาง แล้วบุญแต่ละปีของนมัสการพระธาตุโพนน่ะ มีวงดนตรีใหญ่มาลง วงหมอลำใหญ่มาลงทุกๆ ปี ถามว่าข้อยเคยไปบ่ ข้อยบ่เคยไป ตอนที่เขาเจ้ามีบุญนะ ข้อยเคยไปเที่ยวครั้งหนึ่ง ขี่มอเตอร์ไซค์ออกจากสะหวันนะเขตไปเป็น 100 กว่ากิโลพุ้นเด้ทุกคนเอ้ย แต่ว่าเส้นทางค่อนข้างว่าดี ถ้าเปรียบเทียบใส่กับทางภาคเหนือเนาะ และเป็นสิ่งที่มหัศจรรย์ใจ คันถ้าน้องได้มาขึ้นคอนเสิร์ตอยู่นี่แท้มื้อคืนนี้ ข้อยเชื่อว่าชื่อเสียงเรียงนามคำว่าธิดาลาวจะโด่งดังเปรี้ยงปังหลายกว่าจุดที่น้องเป็นทุกมื้อนี้ ท่านผู้ชมเอ้ย เนาะ ไผจะไปคิดไปฝันว่า ไปจอกใดแจใดอยู่ผืนแผ่นดินลาว ก็จะมีคนฮู้จักธิดาลาว อันนี้คือเรื่องมหัศจรรย์ เรื่องที่ข้อยหาคำตอบบ่เห็น ก็คือว่าแหละ ยุคนี้เป็นยุคโซเชียล ซ้ำบ่หนำละ ไปมีกระแสอยู่ทางฝั่งไทย และเป็นคนลาว คนลาวก็ต้องติดตาม เขาก็ต้องภาคภูมิใจอยู่แล้วแหละ ท่านผู้ชมเอ้ย บ่ว่าแต่ไผคือกัน คือคนไทยไปดังอยู่ต่างประเทศ เขาก็ต้องพากันติดตาม พากันสนับสนุนซัพพอร์ตอยู่แล้ว บ่แตกต่างหยังกันเนาะ รายละเอียดบ่เว้ายาวละ ให้ทุกคนไปชมคลิปนี้นำกัน เป็นคลิปสั้นๆ จากพ่อครู จากเอื้อยไอ้เนาะ ว่าเป็นแบบนั้นแท้บ่ มีคนหุ้มตุ้มล้อมขอถ่ายรูปแท้บ่ ให้ไปชมคลิปนี้ แล้วจั่งมาพ้อกันในช่วงต่อไป มักอยู่มักกินคักเนาะ หลังจากที่เฮามาไหว้พระแล้ว ก็เลยแวะไปกินข้าวค่ะพี่น้อง ข้าวนี่เป็นไปกินข้าวปุ้น กินของหวาน กินตำบักหุ่งค่ะ แซ่บๆ วันนี้ก็สิเดินทางกลับกัน โอ้ เป็นได หมดหลายปานใดอ้าย วัง 300,000 400,000 หมดละ หมดประมาณนั้นเนาะ มื้อนี้กินข้าวกัน ไปแล้วค่ะ ตอนนี้คือกลับบ้าน ทางด้านหน้านี่แม่เพิ่นกับลูกสาวเพิ่นกับลูกชายเพิ่น บ่รู้คือกัน จักเพิ่นสิพาไปไสก็ไปหั่นล่ะ เอาอิ่มแล้วอยากนอนได้บัดนี้เนาะ สาวเนาะ เฮาก็นอนกัน กลับ เบิ่งพี่น้อง เบิ่งศาลาเพิ่น กำลังตั้งศาลาใหม่ค่ะ งามงามเลยค่ะ แสดงว่าวัดนี้บ่ธรรมดาค่ะ ใหญ่แฮง เป็นวัดที่เพิ่นบอกว่ามีพระธาตุที่ศักดิ์สิทธิ์คักว่าซั่นว่า แต่พี่น้องเฮาก็มาวัดหลายหลายเด้ล่ะค่ะ เพิ่นมาไหว้พระหลายกันนี่ค่ะ จ้า พี่น้อง ศาลาเพิ่น เอาค่ะ ย่างอ้อมไปทางใดก็เจอแต่เอฟซีค่ะ ไปกินข้าว เอฟซีก็ให้ข้าวปุ้นฟรีถ้วยหนึ่งให้น้องธิดาลาว เว้ย คักแท้เด้อพี่น้องเด้อ ค่ะ อ้าว ไปทางใดก็มีแต่คนฮักคนแพงจังซี้ล่ะเนาะค่ะเนาะ พี่น้องเนาะ ดีใจค่ะ ดีใจ มีคนฮักคนแพงจังซี้ล่ะค่ะ ขอบคุณพี่น้องหลายๆ ไปทางใดกับผู้ใดก็เอิ้นทักทายฮักแพงอีหล่าจังซี้ แฮงดีใจแฮงค่ะ ว่ามันสิจำลูกหลานบ้านเจ้าของบ่ได้ หมู่เจ้าก็จำได้อยู่เนาะ จำได้ ติดตามอยู่เด้ ติดตามอยู่ อันผู้ให้ปานนี้ก็จำได้เนาะ ติดตามอยู่ ถ่ายแล้ว ถ่ายแล้ว แล้วเลย เอามาอ้างลูกสาว สาวปิ่นเด้อ เพิ่นมักลง ขอถ่ายรูปคู่นี่เด้อ หลบออกไปนะครับ ดาราทั้งหลังนะครับ เสื้อเหลืองๆนะครับ หลบไปเพิ่นนะครับ ยิ้มสวยๆตัว พระธาตุโพนครับ พี่น้องท่านพระธาตุโพน ว่ามันสิจำลูกหลานบ้านเจ้าของบ่ได้ หมู่เจ้าก็จำได้อยู่เนาะ จำได้ จำได้อยู่ติ เอ้ อันผู้ให้ปานนี้ก็จำได้เนาะ เนาะ คุณบ่ธิดา ขอบมกขอบใจเด้อ ผู้ให้ปานนี้ก็จำได้เนาะ ผู้ให้เราก็ไม่จำได้ ขอ เห็นบ่ เอฟซี แฟนคลับ แม้แต่กระทั่งไปกินข้าวปุ้น ไปกินขนมจีน แม่ค้าก็ยังให้น้องธิดาลาวกินฟรี แต่คนอื่นจ่ายเงินอยู่ แต่ว่าถ้วยของน้องธิดาลาวคือให้กินฟรี เพราะเขาเป็นเอฟซี แฟนคลับ ยายรุ่นก็บอกว่า โอ้ ภาคภูมิใจหลาย ไปไสมาไสย่างเข้าไปตรอกซอกซอยใด คนก็ทัก คนก็ท้วง คนก็ถามว่าซั่นเด้ มันเป็นเรื่องที่มหัศจรรย์อีหลีเด้ทุกคนเนาะ เป็นเรื่องที่อยู่เมืองไทยหาเบิ่งได้ยาก เฉพาะน้องธิดาลาวนะ บ่ได้หมายถึงอันน่ะ ศิลปินคนอื่นนะ เฉพาะน้องธิดาลาวนี่ ถามว่าไปอยู่ฝั่งไทยนี่ไปนี่ก็มีบ่คนฮู้จัก มี แต่ว่าบ่หลายปานนี้ แต่อันนี้นี่อยู่ในวัดอันเกือบหมดซุคนฮู้จักธิดาลาวหมด เบิ่งแหม แล้วยายรุ่นจึงฮู้ว่าวัดนี้มีพระธาตุที่ศักดิ์สิทธิ์แม่นแล้ว เอิ้นว่าพระธาตุโพน โพนก็คือขี้โพนหั่นนะท่านผู้ชม คนท้องใหญ่เขาก็เอิ้นว่าคนขี้โพนเนี่ย พระธาตุโพน เป็นพระธาตุที่ศักดิ์สิทธิ์อีหลีเด้ อยู่ภาคกลาง สี่ห้าจังหวัด แม้กระทั่งคนอยู่ภาคเหนือนี่ก็ยังลงมากราบมาไหว้มาขอพรพุ้นน่ะ มีโอกาสมาสักการะครั้งหนึ่งในชีวิต ห่วย มันก็เป็นบุญวาสนาเท่านั้นแล้วเนาะ แต่ปรากฏว่างานคอนเสิร์ตบ่ได้จัดขึ้นอยู่ที่วัดอันนี้ น้องธิดาลาวบ่ได้มางานคอนเสิร์ตวัดนี้ ทุกคนบ่ฮู้ว่าได้ไปขึ้นอยู่วัดใด อันนี้ต้องติดตามอย่างใกล้ชิดก็แล้วกันเด้อ ติดตามอย่างใกล้ชิด เป็นจั่งใดแล้วข้อยก็จะเอามารายงานข่าวให้เอฟซี แฟนคลับอีกเทื่อหนึ่งก็แล้วกันเนาะ เอา สำหรับคลิปนี้ก็น่าบ่หลายยายห่าง เวลานาทีก็ยับจ่อมอเข้ามาแล้วกัน ได้แต่ฝากทุกคนกดไลค์กดแชร์กดติดตาม ที่สำคัญก็อย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชมคำคิดคำเห็นแนวใด อยากส่งกำลังแฮงใจไปให้ทีมงานศรีวิไล ก็ส่งมาได้ทางใต้คอมเมนต์ ที่สำคัญคอมเมนต์มาหลายๆ จะคอมเมนต์ว่าหยังก็ได้ บ่เครียดบ่ขม ขอให้มันมีคอมเมนต์ เพราะว่า AI จั่งจะดันหั้นนะ สำหรับคลิปนี้ลาไปก่อน สบายดี